హోటల్ ఏదో బాగున్నట్టుంది. అన్న రూమ్స్ ఉన్నాయా? ఉన్నాయి. ఐడి నెంబర్ చెప్పండి. ఐడి ఏంటి? అదే ఆధార్ నెంబర్. హోదా 4131 రే ఒరిజినల్ నెంబర్ ఎప్పుడూ చెప్పకూడదు. నేను చెప్తాను అన్న. 61234567 అదే రా అన్నట్టు. బర్త్డే పార్టీ అనుకుంటా. ఎదుగుండి అన్న. దిండు దుప్పటి షాంపూ ఏదైనా కావాలంటే చెప్పండి. ఏదైనా ఇస్తారా? టవల్ ఇక్కడే ఉందా? ఆపరా! హోటల్ రూమ్లో ఉన్న టవల్తో మొహం తుడుచుకోకూడదురా, మర్చిపోయావా? వెళ్దామా? అన్నీ ఉన్నాయా? ఒకసారి చూడు. ఏదో మర్చిపోయానురా. అంతా ఓకే కదా? ఏం లేదులే, పద.